హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పవన్ వ్లాగ్స్. ఈరోజు మనము డెస్క్టాప్ హార్డ్ డిస్క్ పోయింది. హార్డ్ డిస్క్ కొత్తది ఆర్డర్ చేసాము, ఎందుకంటే అండర్ వారంటీ. కొత్త హార్డ్ డిస్క్ వేసి దానికి ఓఎస్ ఇన్స్టాల్ చేయాలి. చూడండి, పాత హార్డ్ డిస్క్ తీసేసాను, కొత్త హార్డ్ డిస్క్ పెట్టాను. WD పాతది వచ్చి సీగేట్ మార్చేసాము. అలా సెట్ చేసి CD డ్రైవ్ బిగించాము. ఇది మొత్తం సెట్ అయిపోయిన తర్వాత మనం ఇప్పుడు ఓఎస్ ఇన్స్టాల్ చేయాలి, Windows 11. థ్యాంక్స్ ఫర్ వాచింగ్. డోంట్ ఫర్గెట్ టు ఫాలో, లైక్, షేర్, కామెంట్. బాయ్ బాయ్.